అందరికి నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ మార్టిన్ షెపర్డ్. నేను ఈ వీడియో పెట్టిన తర్వాత చాలామంది కమెంట్ చేశారండి. అన్న తక్కువకు అమ్మారు, ఇంకా ఎక్కువ అమ్మిండొచ్చు, కొంతమంది పర్లేదని పెట్టారు. పర్సనల్గా కూడా కొంతమంది ఫ్రెండ్స్ మెసేజ్ చేశారు, అన్న తక్కువకు అమ్మావేమో అన్న అని. ఎనీవే, ఈ ఫార్మింగ్ చేసేటప్పుడు రకరకాల ప్రాబ్లమ్స్ ఉంటాయి. ఇప్పుడు ఇక్కడ వచ్చే వీడియో పాత వీడియోని మళ్ళీ కంటిన్యూ చేస్తాను. కొత్త వీడియో ఏం లేదు కాబట్టి పాత వీడియోని పెడుతున్నాను. బ్యాక్గ్రౌండ్ అదే వీడియో వస్తుంది, బట్ వాయిస్ మాత్రం నేను కొత్తగా రికార్డ్ చేశాను. ఇప్పుడు నేను ఇక్కడ ఈ వీడియో పెట్టిన ముఖ్య ఉద్దేశం, నేను మొత్తం నా బ్యాచ్ 100+ ఉన్నాయి, బట్ మధ్య మధ్యలో కొన్ని అమ్ముకుంటూ వచ్చాను. వర్షాకాలంలో చివరిలో ఇంకా సేల్ తగ్గిపోతుంది అన్నప్పుడు, అంతకుముందు బక్రీద్కి అమ్మాను, పెద్ద పుట్టేలు అమ్మాను. బట్ వర్షాకాలం స్టార్ట్ అవుతుంది అనగా కొంచెం పెద్ద పొట్టేలు తీసుకున్నాను. ఎందుకంటే నాకున్న ఎక్స్పీరియన్స్ ప్రకారం పెద్ద పొట్టేళ్ళు అయితే ఏం ప్రాబ్లం కావు. వర్షాకాలం చలికాలంలో ఒక్కదానికి కూడా డిసీజ్ రాదు, చనిపోదు. పెద్దవే తీసుకున్నాను ఉద్దేశంతో ఆల్రెడీ ఒకరు పెంచి వదిలేసినవి నేను తీసుకున్నాను. అంటే చిన్నవి 15 కేజీలు తీసుకొని వాళ్ళు పెంచుతారు కదా 3 నెలలు 4 నెలలు, అలాంటి బ్యాచ్లో కొంచెం బాగుండే బ్యాచ్లు ఒక 2 తీసుకున్నాను. ఒక బ్యాచ్ కొంచెం యావరేజ్గా ఉండే బ్యాచ్ తీసుకున్నాను. వాటిలో చిన్న చిన్నవి మధ్యలో అమ్ముకుంటూ వచ్చాను. బాగుండే క్వాలిటీ అలాగే పెట్టుకున్నాను. ఈ వైట్వి సపరేట్గా కొన్నాను. అంటే నేను ఆ రోజు కొన్నప్పుడు డిఫరెంట్ ప్లాన్ ఉండే, బట్ మధ్యలో నేను బిజీ అయిపోయి ఎక్కువ కాన్సన్ట్రేట్ చేయలేక నేను నా వర్క్లో బిజీ అయిపోయి వాటిని, యాక్చువల్లీ బిజినెస్ మీకు తెలిసే ఉంటుంది కదా, రెగ్యులర్గా 3 మంత్స్కి 4 మంత్స్కి ఒకసారి రొటేట్ చేస్తూ ఉంటే బిజినెస్ బాగా టర్న్ ఓవర్ ఉంటుంది, ప్లస్ మనకు కూడా ఖర్చులు వస్తాయి. బట్ నేనేదో బిజీ ఉండడం వల్ల, నాకు దీనికి మించిన ఆదాయం ఇంకోటి ఏదో ఉండడమో ఇంకో దానివల్ల నేను బిజీగా అయిపోయి చేయలేకపోయాను. ఎనీవే, బట్ నేను పాజిటివ్గా తీసుకున్నట్టే నా ఖర్చులు అన్నీ పోను కూడా నాకైతే ఈ బ్యాచ్లో నష్టమేం రాలేదు. అట్లనే లాభం కూడా ఏం లక్షలు రాలేదు. ఏదో ఒక 2-3 లక్షల లాభం వచ్చిండొచ్చు అంతేగాని, బట్ నాకైతే పూర్తిగా ఈ 10 నెలలకు నెలకు 1,00,000 చొప్పున 10 లక్షలు రావాలన్నంత లాభం అయితే రాలేదు. నేను మీకు దానా చేసినప్పుడు కూడా చెప్పాను, దానా నాకు ఆల్మోస్ట్ 7 రూపీస్ 6 రూపీస్ అలా తక్కువ పడుతుంది నేను చేసుకునే దానాలో. మిగతాదంతా నేను పండించడమే, అంటే గడ్డి అంతా నా ఫామ్లో నేను పండించడమే కాబట్టి ఆ వ్యవసాయం ఖర్చులు అప్పుడప్పుడు 2-3 నెలలకు ఒకసారి ఖర్చులు వస్తాయి. రోజు నీళ్ళు కట్టడం అది వర్కర్స్ చేస్తారు, అప్పుడప్పుడు ఎరువు వేస్తుంటాము, అది కూడా జరుగుతుంటుంది. ఇంకా ఇక్కడ నాకు వచ్చిన ఆదాయం ఇంకోటి అంటే, ఫామ్ కింద ఇంకా ఎరువు ఉంది. ఎరువు దగ్గర ఒక 4-5 లారీలు ఎరువు ఉంటుంది, అది ఇంకా తీయలేదు. అది కూడా ఎంత అవ్వచ్చో చూడాలి. అది కూడా నాకు తెలిసి అట్లీస్ట్ ఎంత కాదన్నా 1,00,000 పైన అయితే ఉంటుంది, దాంట్లో కూడా సంపాదించవచ్చు. అది కూడా ఒకటి మీరు క్యాలిక్యులేట్ చేసుకోవాలి. ఇక్కడ నేను చేయలేకపోయింది ఏంటి అంటే, రెగ్యులర్ బ్యాచ్ ఈ 9 నెలల్లో 2 బ్యాచ్లు తిప్పిండాలి, యాక్చువల్ రొటేట్ చేసిండాలి, అది చేయలేకపోయాను. ఇంకొకటి, ఇవి వెంటనే అమ్మేసి మధ్యలో ఇంకో బ్యాచ్ తీసుకొస్తే బాగుంటుందని ఐడియా వచ్చింది, కానీ అప్పటికి సేల్ అంత లేకపోవడం వర్షాకాలం వల్ల ఊరికెందుకు నష్టానికి అమ్ముకోవాలన్న ఉద్దేశంతో నేను దాన్ని అట్లనే కంటిన్యూ చేశాను. ఎనీవే, యానిమల్స్ అయితే చాలా బాగా వచ్చాయి. నేను అనుకున్న వాటికంటే చాలా బాగా వచ్చాయి. మధ్యలో ఒక 2 మంత్స్ బ్యాక్ అయితే కొంచెం వీక్గా ఉన్నాయేమో అనిపించింది నాకు, బట్ స్టిల్ యానిమల్స్ అయితే గ్రోత్ ఎక్సలెంట్గా వచ్చాయి. టచ్ వుడ్, ఒక్క యానిమల్ కూడా సిక్ అయి చనిపోలేదు. మొత్తం 110-120 నేను పెంచితే అన్ని యానిమల్స్ నేను సేల్ చేయగలిగాను. ఒక్క యానిమల్ కూడా సిక్ అయ్యి చనిపోయి కానీ, నాకు ఇది వరకు ఎలివేటెడ్ షెడ్ లేనప్పుడు ఆ ప్రాబ్లం ఉండేది, కానీ సిక్ కావడము ఇబ్బంది కావడము, ఒక్క యానిమల్ కూడా, ఒక్క పొట్టేలు కూడా వీక్ కాలేదు, చనిపోలేదు. యాజ్ ఇట్ ఈస్ ఎట్లున్నాయో అన్నీ అట్లే ఉన్నాయి. ఇంకొకటి, నేను వాడిన మందుల గురించి కూడా వాటి గురించి పెట్టాను, డివార్మింగ్ ఏం వాడాలని. నేను యానిమల్ బయటికి తీయను, కట్టేసిన చోటే ఉంటాయి కాబట్టి నేను వ్యాక్సిన్ కూడా పీపీఆర్ ఒకసారి, ఈటీ ఒకసారి, ఎఫ్ఎండి వ్యాక్సిన్ మాత్రం వేసాను అంతే, వేరే ఏం చేయలేదు. రెగ్యులర్గా దానికి కావాల్సిన గడ్డి అది వెళ్ళేది. మధ్యలో కొన్ని రోజులు ఏదో దానా నేను పట్టించుకోక ఒక 3-4 డేస్ ఏమో దానా లేకుండా ఉండే, బట్ అది వెంటనే ప్రొక్యూర్ చేశాను. ఎనివే, డీవార్మింగ్ చేశాను, అన్నీ కరెక్ట్గా వెళ్ళిపోయాయి. చాలామంది మీకు లాస్ ఏమో అనుకుంటున్నారు. ఇక్కడ పర్సనల్గా నేను ఫీల్ అయినవి ఏంటంటే, కొన్ని ప్రాబ్లమ్స్ నాకు అనిపించాయి. ఇప్పుడు నేను పోయి మార్కెట్లో ఒక చోటు నిలబడి అమ్మలేను, అది నా ప్రాక్టికల్ ప్రాబ్లం. ఒకటేసారి 70 యానిమల్స్ అమ్మాలంటే 20-30 అమ్మాలి. అక్కడ పోయి మార్కెట్లో నిలబడి గోచి అడగాలి. అడిగేవాడిని నాది మంచిది, నా క్వాలిటీ బాగుంది, అది ఇదని అరిచి అమ్మాలి. ఆ ఓపిక నాకు లేదు, నాకు అంత టైం లేదు. కాబట్టి
నేను యాక్చువల్‌గా చెప్పాలంటే ఒక 2,00,000 వదిలేసాను. ఫోర్‌గో అయ్యాను దీంట్లో ఈ బ్యాచ్‌లో. ఎందుకంటే సంపాదించుకున్నోడు కూడా సంపాదించుకోవాలి కాబట్టి 2,00,000, 2, 3 లక్షలు ఈజీగా నేనే ఈ 70 పిల్లలు నిలబడి బక్రీద్ వరకు నిలబెట్టో, లేకపోతే ఇంకో నెల నిలబెట్టో, రేపు మాకు ఇక్కడ జాతరలు స్టార్ట్ అవుతాయి ఇంకా. నేనే శనివారము పోయి మార్కెట్‌లో నిలబడితే డెఫినెట్‌గా ఇంకో 2, 3 లక్షలు సంపాదించేవాడిని. అవన్నీ నేను చేయలేను కాబట్టి వదిలేశాను. బట్ ఎనీవే నాకు ఈసారి ఈ ఫార్మింగ్ బాగా ఆశాజనకంగా అనిపించింది. అంటే చాలా పాజిటివ్‌గా అనిపించింది. సో దట్ నేను దీన్ని ఏం చేద్దాం అనుకుంటున్నానంటే ఒకవేళ ఫామ్ పెంచడమా, లేకపోతే ఉన్న వాటిని నెంబర్ రెగ్యులర్‌గా రొటేట్ చేయడమా, లేకపోతే మేకలు ఇంట్రడ్యూస్ చేయడమా, లేకపోతే ఈ ఫార్మింగ్‌లో ఇంకా జీతాలు కట్ చేయడానికి, అంటే ఇప్పుడు నాకు అయ్యే ఖర్చులు, ఈ జీతాలు ఏవైతే ఖర్చులు ఉన్నాయో జీతాల ఖర్చు ప్లస్ దానా ఖర్చు అది తగ్గించుకోవడానికి ఏమైనా మేకలు పెంచుదామా, లేకపోతే మేకలు లాంటివి పెడితే ఒక 40-50 మేకలు పెడితే పిల్లలు వస్తాయి, దాని ద్వారా వీటి ఖర్చు పోతుంది, లేకపోతే ఆవులు ఏమైనా పెంచుదామా, ఇలాంటి వేరే సోర్సెస్. అంటే నాకు ఈ జీతాలు దానా ఖర్చు పోతే నాకు ఇంకేం నష్టం ఉండదు. అంటే నేను నా చేతిలోంచి పెట్టేది ఏమి ఉండదు. ఇంకా నేను తెచ్చింది ఖచ్చితంగా నాకు ఆదాయంలోనే ఉంటుంది. ఇంకొకటి నెంబర్ పెంచే కొద్దీ ఆదాయం. ఇప్పుడు 100 పెంచిన చోట ఇంకో 200 సేమ్ ఇదే ఖర్చుతో పెంచగలిగితే డెఫినెట్గా నేను ఒక నెలకి 1,00,000 నుంచి 2,00,000 వరకు సంపాదించవచ్చు. బట్ దాన్ని కొంచెం కమిటెడ్గా చేయాలి, ప్లస్ రెగ్యులర్గా మారుస్తూ ఉండాలి. అవన్నీ నేను కొంచెం బాగా కాన్సన్ట్రేట్ చేస్తే అయ్యే విషయాలు. ఎనీవే నేను ఈ వీడియో ఎందుకు చేస్తున్నానంటే నా ఎక్స్పీరియన్స్ ఇందులో పెట్టడానికి, నా ఆలోచన విధానం ఏంటి అనేది పెట్టడానికి. మీరందరూ నా మీద కన్సర్న్ చూపించి చాలామంది రెస్పాండ్ అయ్యారు. కొంతమంది బాగా అయిందన్నారు నా ఖర్చులన్నీ పోగా నాకైతే నష్టం రాలేదు, బట్ లాభం కూడా అంతగా రాలేదు, అక్కడికక్కడికే జరిగింది. బట్ నా పర్సనల్ అప్లికేషన్స్ వల్ల నేను వీటిని ఒకటేసారి అమ్మాల్సి వచ్చింది. నేను పోయి మార్కెట్లో నిలబడి అమ్మలేను కాబట్టి. ఎనీవే థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ ఏ గుడ్ డే. థ్యాంక్ యూ.